참치야 무서워? 참치? 잠깐만 비켜줄래? 아, 로봇 때문에 지금 놀랐어. 이렇게 놀래. 극도를 예민한 건데요. 그래서 양념치 않는다. 예민해. 하지 말래 지금. 저 로봇 때문에 화가 났어. 지금 로봇 때문에 화났다고. 아 참치 화나면 이렇게 때리나 보다. 나 처음 봐. 제대로 쳐. 참치야, 괜찮아? 괜찮아. 엄마도 싫어. 세상이 싫어. 응? 이렇게 돌돌이 친 건 안 무서워하잖아 원래. 어? 아니야? 참치 싫어. 카메라 치우래. 청소 끝. 자, 로봇 친구야.